无记电视前艺人盘菜莹子，一向都着得好密实，日前就罕有咁贴出咗泳衣相，佢同吴兆轩同埋几个全民造星五嘅猛男去玩水，其中就包括翻版 D 哥、梁浩朗 Air 王，而好少贴性感相啊佢，今次就大玩若隐若现，网民对于佢嘅泳衣相都话好惊喜。大赞佢可爱，有粉丝就叫佢贴多几张全身同埋上水嘅相。另外有网民见到翻版 D 哥，都搞笑咁话自己一度睇错，以为盘菜真系同阿 D 去玩水啊！